다리 찢기 연습하기. 내정근을 더 늘릴 수 있는 방법. 좌골뼈를 뒤로 빼주세요. 골반을 제대로 세운 느낌이 들어요. 선생님 도움이 필요해요. 내정근이 더 늘어나는 느낌 들어요. 엉덩이 힘주고 뒤꿈치 밀면서 배꼽 앞으로 보내면서 스스로 좌골뼈를 꺼내봐요. 이런 느낌. 이제 팬케이크 가볼게요. 뒤꿈치 밀면서 다리 뒤로 보내요. 그렇게 저는 계속 찢고 또 찢습니다. 다 찢어지는 그날까지 매주 이렇게 찢습니다.